เป็นวันพฤหัสบดีที่ 4 บ่หรือที่ 5 เนาะ มื้อนี้เนาะ อาจจะเป็นที่ 4 เนาะ มื้อนี้เนาะ มื้อนี้ก็เป็นอีกมื้อหนึ่ง เข้ากรรมฐานมาตั้งแต่วันที่ 2 จนถึงมื้อนี้ ญาติธรรมหลายท่านหลายคนที่มาเข้ากรรมฐาน มีความยินดี เห็นญาติธรรมได้เข้ามาปฏิบัติธรรม เป็นผู้บ่ประมาทในชีวิต ในการเกิดแก่เจ็บตาย เฮาอยู่ได้ด้วยธรรม มื้อนี้ก็มาคนเดียวคือเก่า ส่วนแม่วันเพิ่นเข้ากรรมฐาน ฟังต้นรายการก่อน แล้วก็มอบให้พ่อแม่พี่น้องญาติธรรมของเฮาฟังพร้อมกันค่ะ อย่ามีกรรม ขอความดีที่ได้ทำบำเพ็ญมา จงสุขสันต์ พร้อมไปด้วยทุกๆ คน ทั้งหญิงชายที่มาฟัง ขอจงให้สมหวังดังใจหมาย ทั้งหญิงชายทุกคนเทอญ มาลาดวงดอกไม้ มาตั้งไว้เพื่อบูชา ขอบูชาคุณพระพุทธผู้ได้ตรัสรู้มา มาลาดวงดอกไม้ มาตั้งไว้เพื่อบูชา ขอบูชาคุณพระธรรมผู้สักนำคำสอนมา มาลาดวงดอกไม้ มาตั้งไว้เพื่อบูชา ขอบูชาคุณพระสงฆ์ผู้ดำรงพระวินัย ดอกไม้ตั้งใส่พาน เลี้ยงเป็นทานอยู่ซ่อนหลอน มือข้าทั้ง 10 นิ้ว ตั้งหว่างคิ้ว ตั้งเทียนทอง ยกขึ้นไหว้ซ่อนหลอน ขออวยพรแด่ปวงชน ปวงข้าที่มานี้ จงสุขีทุกคนเทอญ ปวงข้าที่มานี้ จงสุขีทุกคนเทอญ ค่ะ มอบให้พ่อแม่พี่น้องญาติธรรมทุกท่านทุกคนที่กำลังติดตามรับฟัง ช่วงนี้เป็นช่วงที่เข้ากรรมฐาน อุบอิบปิดวาจา ที่พ่อแม่ครูบาอาจารย์เพิ่นทำมาหลายปีแล้ว ญาติธรรมก็เห็นความสำคัญในการเข้ากรรมฐาน กรรมฐานคือการงานของจิต จิตค่ะ หากว่าจิตเฮามีกรรมฐาน มันบ่อยากฮ้ายผู้ใดดอกเนาะแม่เนาะ บ่ได้สนใจว่าดีว่าชั่ว มันโลดอยู่นำกันได้ อยู่อย่างสบายสบาย บ่มีฮักแล้วก็บ่มีซัง คันเฮาเข้าใจในกรรมฐาน บ่มีเขาแล้วก็บ่มีเฮา ศึกษาเบิ่งแล้ว อ๋อ มันเป็นจั่งซี้เนาะ จั่งพ่อครูบาอาจารย์เพิ่นอยากให้เฮาอยู่แบบเงียบๆ อยู่แบบบ่มีตัวแล้วก็บ่มีตน คันเฮายังมีตัวกูอยู่ เฮาก็เข้ากรรมฐานได้บ่เต็มที่ ถ้าบ่มีตัวกูแล้วมันสิอยู่ได้อย่างเต็มที่ในการศึกษา บ่ว่าอยู่สถานที่ใดก็ซ่าง ก็มีหลายท่านหลายคนว่าบ่มีเวลา บ่มีโอกาสสิเข้ามาศึกษาพระธรรมคำสอนดอกแม่เอ้ย บ่มีเวลา คาฮั้วคาสวน คาขายของ คาทำงานราชการ มีเบิด เพิ่นก็เลยถามกลับไปว่า ยังมีลมหายใจอยู่บ่ อ้าว มันก็มีแหละเนาะ ลมหายใจมันมีอยู่แล้ว เพิ่นก็เลยว่าการเข้ากรรมฐาน การศึกษาธรรมะ บ่ได้เอาแต่ว่ามาอยู่วัด อยู่ไสก็ปฏิบัติได้ เฮาตัดยางอยู่เนาะ กรีดยางเนาะ กรีดยางอยู่ก็เป็นกรรมฐานคือกัน กรีดต้นนี้ก็แล้วก็กรีดต้นนี้ จิตใจเฮาก็ ต้นนี้ ต้นนี้แล้ว แล้วก็ต้นนี้ เพิ่นก็เอาวิทยุหรือโทรศัพท์ เพิ่นก็เปิดฟังไป เอาไปเอามาจักแล้วแต่ยามใด เพราะว่าเฮาบ่ได้กังวลว่า โอ้ย ต้องแล้วไว ต้องแล้วนานแล้ว เพราะว่าหูเฮามีแนวฟัง หูเฮามีกำลังใจ กำลังใจอยู่ในหูเฮา มันก็รวมเข้าไปในจิตใจของเฮาพร้อม สำหรับผู้คิดว่าบ่มีเวลา นี่เวลาของเฮามันมีทุกระยะ ซ่าแม่ปุ้นพิจารณาแล้ว เฮ็ดเวียกอยู่ก็ศึกษาไปได้ ฟังไปได้ แล้วก็เอาเบิ่งตัวเองไปนำ เบิ่งตัวเองว่าเฮ็ดเวียกเมื่อยเพิ่นสิสูนบ่ หลานเว้ายากเพิ่นสิสูนบ่ คันเข้าใจในการเฮาอยู่ประจำวันนี่ คันหลานเว้ายากก็ โอ้ เป็นธรรมชาติของเขาเนาะแม่เนาะ เด็กน้อยก็เป็นธรรมชาติของเขา ผู้ใหญ่เว้ายากก็เป็นธรรมชาติของผู้ใหญ่ เว้าบ่ฟังความเนาะ เบิ่งไปเบิ่งไป เบิ่งแล้วก็มาพิจารณา ผู้บ่มาศึกษาแปลว่าบุญเพิ่นทันฮอด บ่อยากเข้ามา บุญบ่ทันได้ฮอด ยังบ่ถึงเวลาของเพิ่น เฮาคิดแบบนี้ เฮาสิสบายใจ ถ้าเฮาว่า โอ้ย เพิ่นคือบ่มา เพิ่นเฒ่าแล้ว เพิ่นคือบ่เข้ามาศึกษาธรรมะ เพิ่นคือบ่มา หึ นี่ เฮาก็เป็นทุกข์ เฮาต้องเบิ่ง เบิ่งแล้วก็พิจารณาไปนำ เหตุที่เพิ่นบ่อยากเข้ามาศึกษา ลางคนก็ยากอันหนึ่ง ลางคนก็ยากอันหนึ่ง แต่หากผู้ฉลาดยาก เพิ่นก็ลอยมาคือกัน ผู้ฉลาดเด้ ผู้ที่เพิ่นบ่ประมาทในวัยของเพิ่น เพิ่นก็สิลอยเข้ามาทุกเดือน ทุกเดือน ก็มีอยู่คือกัน ที่เพิ่นเอาของเข้ามาทุกเดือน ทุกเดือน เข้ากรรมฐานยามใดเพิ่นก็เอามา เบิ่งแล้วผู้ที่เพิ่นเอามานั่น จิตใจเต็มร้อย บ่ต้องหยาดน้ำ บ่ต้องหยาดน้ำ ลาวว่า มันอยู่ในใจเฮาแล้ว ถูกใจแม่ปุ้น แม่ปุ้นก็บ่ค่อยให้หยาดน้ำเนาะแม่เนาะ ถ้าเฮาไปงานหั่นนี่ เฮาสิมางมหาแต่แนวสิมาหยาดน้ำ มันก็เลยวุ่นวาย นั่งฟังแล้วก็ใช้สมาธิตั้งจิตอธิษฐาน คือเฮาว่านี่ สุดท้ายเฮาก็นั่งแผ่เมตตาแล้ว สุดท้ายก็ตั้งจิตอธิษฐาน ด้วยอำนาจผลบุญกุศลที่ข้าพเจ้าได้ทำมาแล้ว นี่ จิตมันอธิษฐานไปแล้ว บ่หาแต่ว่า โอ้ย เอาน้ำมาหยาด บาดนี้ลางคนนี่บาด เพิ่นบ่ให้มนต์แปลแม่ใหญ่ หยาดเบิดละยังบ่ทันได้ฮอดสัพพี จั่งใดน้อบาดนี้ เป็นทุกข์อีก แต่เก่าเพิ่นก็หยาดแต่ให้พรธรรมดา ก็เลยได้มันฮอดสัพพีไวเนาะแม่เนาะ อันนี้ถ้าสิฮอด ถ้าเพิ่นสิแปลไป ก็บ่ฮอดง่าย น้ำเบิดก่อน เป็นทุกข์เด้อบาดนี้ลางคน นี่ล่ะเพิ่นว่า มันอยู่ที่ใจของเฮา ใจเฮา ให้ทานแล้ว จิตใจเป็นบุญแล้ว จิตใจนิ่งแล้ว สวดมนต์แล้ว สวดมนต์ก็นิ่ง สวดไป บ่แม่นว่าเพิ่นให้พรก็ไห้นำเพิ่น เฮาบ่ได้บวชก็ไห้นำเพิ่น เฮาเตรียมตัวรับพร เพิ่นว่าจั่งซี้เด้ เฮาก็รับอย่างเดียวเนาะแม่เนาะ เฮาก็มีแต่ว่า โอ้ย แผ่ส่วนบุญส่วนกุศลให้ผู้นั้นผู้นี้ เพิ่นก็บอกเนาะ ให้ผู้ล่วงลับไปแล้ว พวกผีปีศาจที่บ่มีญาติ เพิ่นก็บอกเฮาว่า เวลาเพิ่นให้พร ให้อุทิศส่วนกุศล เฮาก็แค่นั้น เฮาบ่ต้องไปเว้าคือผู้บวชดอกเนาะแม่เนาะ เพิ่นบวช เพิ่นก็ต้องให้พร คือแม่ชีแม่พราหมณ์นี่เพิ่นก็ให้พรคือครูบาอาจารย์ เฮาเป็นอุบาสกอุบาสิกาที่เฮามาจั่งหั้น เฮาบ่ต้องไปเว้านำเพิ่น นี่เฮาต้องรู้จักกาลเทศะ เวลาเฮาสิว่าใดก็ต้องเป็นว่าของอุบาสกอุบาสิกาเนาะแม่ใหญ่ เวลาเฮาหยุดเพิ่นก็ต่อไปสวดมนต์ทำวัตรเช้า เฮาก็รู้หม่องพัก รู้หม่องไป เฮาศึกษามา ศึกษามา เฮาก็เลย โอ้ หม่องนี้เฮาต้องหยุด หม่องนี้เฮาต้องขึ้น บาดนี้คันเฮารู้แล้ว อ๋อ บ่แม่นพระเว้าได้ก็เว้าไปนำ บ่แม่น ก็เป็นของแต่ละบทแต่ละตอนก็เป็นของพระคุณเจ้า แล้วก็เป็นของแม่ชีแม่พราหมณ์ เป็นอุบาสกอุบาสิกาเฮาต่อลงมา บ่แม่นสิเพียงเนาะแม่เนาะ นี่ล่ะคือผู้บ่รู้ก็บ่รู้อีหลีเด้ ก็เลยเอาเข้ามาศึกษาในการสวดมนต์ก็ดี ในการปฏิบัติต่างๆ ก็ดี บ่ต้องให้เพิ่นจ้ำจี้จ้ำไชเนาะ แม่ใหญ่เนาะ เฮาก็ศึกษาไปเบิ่งไป เบิ่งในหนังสือแหน่ แล้วก็เบิ่งคำเทศน์คำสอนของครูบาอาจารย์เพิ่นให้แต่ละมื้อแต่ละวัน ก็ฟังเอาตั๊วเนาะ ก็เบิ่งเอาพิจารณาไป ตอนของเฮาสิเว้าก็มี ตอนเฮาหยุดก็มี แต่ละบทแต่ละนี่สิ่งต่างๆ ที่เฮาเรียนรู้ เรียนรู้ต่างๆ เพื่อสิให้เฮาเข้าใจในการศึกษา ในการปฏิบัติตามเหตุปัจจัยต่างๆ ที่เฮาเอาเข้ามาศึกษา ศึกษาแล้วก็ให้รู้ และให้จื่อ ให้จำ บ่จำแล้วปึก เขาว่า อ้าว ปึกมันก็มีมื้อเซาปึกอยู่เด้เนาะแม่เนาะ อ่านบ่ได้ก็มีมื้อเซา มื้ออ่านได้อยู่เด้เนาะ นี่ล่ะคือเฮาก็เสียเปรียบตอนเฮาบ่ได้เรียนสูงนี่ล่ะเนาะ แต่ว่าก็บ่ทุกข์ เป็นหยังค่อยว่าบ่ทุกข์ อ่านได้อยู่เนาะแม่เนาะ อ่านบ่ได้ก็อ่านบ่ได้ก็บ่อ่านเนาะ อันเฮาอ่านได้ เฮาก็อ่าน อ่านเบิ่งมันบ่ได้ เฮาก็บ่อ่าน นี่เฮาก็มีปัญญาคือกัน สิ่งต่างๆ เฮาต้องใช้ปัญญา นี่ล่ะคือเข้ามาในศึกษาในสถานที่ที่มีครูบาอาจารย์ เฮาได้ประโยชน์หลายเด้ บ่แม่นเฮาสิไปทั่วทีป ไปฟังอันนั้นล่ะ ไปฟังอันนี้ เชื่อฟังแต่ผู้อื่น บ่ได้ศึกษา เฮาต้องเอามาฟังแล้วเฮาก็มาพิจารณา พิจารณาในการศึกษานี่ พิจารณาไป อ๋อ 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 ต้องมีอ๋อเด้ แต่ก่อนก็ฟังแล้ว ฟังซื่อๆ ฟังเฉยไป ฟังแล้วก็แล้วไป บาดต่อมาเฮามาพิจารณาไปนำบัดนี้ อ๋อ คำนี้เพิ่นให้เฮาเฮ็ดแบบนี้ เฮ็ดแบบนี้แล้วเฮามาเบิ่งตัวเอง เบิ่งแต่คนข้างเคียง เบิ่งแต่ผู้อื่น เสื้อผ้าตัวนี้มันบ่งาม ตัวนี้มันขี้ร้าย บ่เบิ่งซะ คันว่าเขาว่าเจ้าของนุ่งเข้าไปแล้วย่องเจ้าของหมด งามเบิด นี่คือบ่เห็นตัวเอง คันว่าเขาว่าบ่งามบ่ได้เด้ โอ้ย เพิ่นสูนตั๊ว ให้เขาย้องไคแหน่ แต่สำหรับผู้ปฏิบัติธรรมแล้ว เจ้าอยากย้องก็ซ่าง เจ้าอยากนินทาก็ตาม เรื่องของเจ้า เจ้าบ่เมื่อย เจ้าก็เว้า เจ้าอยากย้องข้อยก็ซ่าง ข้อยบ่หลง แม่นบ่ ข้อยบ่หลง เจ้าเว้าม่วนเนาะ เจ้าแบบนั้นแบบนี้ดีเนาะ ว่าโลด แต่บ่ได้หลง มันเป็นธรรมดา เป็นธรรมชาติของแต่ละคน เฮาฮู้ภาษาของแต่ละคน มักย้องคน ย้องบ่เป็นความจริงก็ย้องไป โอ้ย แม่ปุ้นน่ะบ่เคยว่าสิเป็นคน เขาเว้าไปเว้ามา เขาบ่ว่าคนนั่นแหละ เขาว่าอ่อนแอเนาะ เขาว่าคนอ่อนแอ เขาบ่ว่าคนอ่อนน้อมเด้ เขาว่าคนอ่อนแอ นี่คือเอาเข้ามาศึกษา เข้ามาพิจารณาว่า อ๋อ เพิ่นย้องนี่ เพิ่นย้องเฮานี่ ย้องเฮานี่ว่าเฮาจั่งดีจั่งซั้นดีจั่งซี้ เฮานี่ว่าเพิ่นอ่อนแอ บ่แม่นอ่อนน้อม เป็นคนอ่อนแอ เป็นคนบ่รู้เรื่องสาก็ปานนี้เนาะ แม่ใหญ่เนาะ เวลาเฮาสิเว้าหยังให้มันสมเหตุสมผล อย่าเกิน อย่าขาด ญาติธรรมฮู้จักบ่ ว่าอย่าเกิน อย่าขาด แม่น แม่นแล้วสิว่าเด้เนาะ คนส่วนมากมีเกินกับขาด เกินกับขาด เพราะฉะนั้นอย่าให้มันเกิน อย่าให้มันขาดเนาะแม่เนาะ ให้มันไปส่วนกลาง มื้อนี้เอาโลกเปรียบศาลา ศาลาให้อาศัย โลกอันนี้คือกันกับ เพิ่นว่ากระซุ่ม ฮู้จักอยู่บ่กระซุ่ม คนไทยบ่จักล่ะเนาะ กระซุ่มงุ้มไก่ เขาเอิ้นหยังน้อ ภาษาไทยว่าหยังน้อ กระซุ่มนี่เนาะ กระซุ่มงุ้มไก่ โลกนี่ฮะ คือเอากระซุ่มมางุ้มเฮาไว้ เขาสิบีบมื้อใดก็ตายได้ มัจจุราชติดตามเฮามาตลอด ลางคนก็บ่ทันได้เฒ่าได้แก่ ลางเทื่อเขาก็ไปพ้ออยู่กลางถนน เอาไปเลย มัจจุราชที่มันถ้ารอจับเอาเฮา จั่งว่าเฮาอย่าได้ประมาท น้อยหนุ่มซุ่มกำอยู่ก็ศึกษาไปเลย บ่ได้มาก็ศึกษาไป เบิ่งตัวเองไป สร้างคุณงามความดีไป นักเรียนนักศึกษา ให้เป็นคนที่ซื่อสัตย์สุจริต เฮาสิอยู่ได้อย่างสวยงามเลย อย่าสิเป็นคนที่ อิหยังก็เพิ่นว่า ที่มาหน้าไหว้หลังหลอกเนาะแม่เนาะ หน้าเว้าดีปานหยัง หลังนี่ผัดเป็นแนวหนึ่ง ถ้าเป็นจั่งซั้นไปเฮ็ดงานไสก็อยู่บ่ได้โดน ชื่อนี่บ่เอาแล้ว นามสกุลนี่บ่เอาแล้ว นี่เฮาก็อย่าให้มันมี เฮาให้เพิ่นคึดฮอดเฮา การมาศึกษาคือกัน มาศึกษา ศึกษาปฏิบัติธรรมคือกัน เวลาเฮาเมือ ก็ให้เพิ่นเว้าพื้น พื้นหยัง พื้นคนงามความดี มันมีสองพื้นเด้ เว้าพื้นแบบหนึ่ง เว้าทางบ่ดี เว้าพื้นแบบหนึ่ง คึดเห็นคุณงามความดีของเพิ่นเด้ เพิ่นมาอยู่นำเฮา สร้างแต่คุณงามความดี ปฏิบัติดี ปฏิบัติตามคำสอน ให้เพิ่นว่าจั่งซั้น บ่แม่นว่า โอ้ย เมือโลด แฮ่งอยากให้เมือแต่โดน อย่าให้เพิ่นว่า เนาะ แต่ว่าบ่ค่อยมีดอกเนาะแม่เนาะ บ่ค่อยมีแบบนั้น เฮาก็มักว่าแต่เขามาแล้ว ออกไปแล้ว เพิ่นก็ยังคึดฮอดแต่เฮาอยู่ อยากให้เพิ่นคึดฮอดเฮา เฮาชาววัด สร้างคุณงามความดีมาด้วยกัน หลายมื้อหลายวัน คือในช่วงนี้คือเข้ากรรมฐาน ทำเอา ตัวไผตัวลาว ศึกษาเอา ฟังเทศน์ฟังธรรม กลับเข้าเมือแล้ว ฟังอีกก็ได้ ฟังในโทรศัพท์ มาฟังค่อยๆ ใส่หูเฮา เอ้ย เพิ่น ข้าน้อยก็ไปฟังอยู่วัดทรัพย์สมบูรณ์ โอ้ย แต่ว่าญาติธรรมของเฮานี่มีบุญหลาย ได้เข้ากรรมฐาน ได้ฟังทุกมื้อทุกมื้อ ฟังสดทุกมื้อทุกมื้อ หาไสได้เนาะ การศึกษา การปฏิบัติธรรม อันที่เอาเข้ามามื้อนี้ นี่ เพิ่นบอกว่า โลกนี้เปรียบศาลาให้อาศัย ประเดี๋ยวใจผ่อนพักแล้วจักผัน ทางที่ดีเมื่อพรากจากมัน ควรสร้างสรรค์ส่งเสริมเติมคะแนน มาอาศัยในร่างอันนี้ คือศาลา ลางคนก็ร่างงาม สดสวย ลางคนก็ร่างขี้เหร่ บ่สมประกอบก็มี มาพักอาศัยอยู่ในร่างอันนี้ โลกของเฮานี่คือละคร เพิ่นว่า เล่นละคร เล่นตามบทตามบาท ประเดี๋ยวประดาวก็พอพักผ่อนแหน่จักหน่อยก็ เวลาอายุหลายแล้วก็ได้พักผ่อน พักผ่อนแล้วก็จากไปคือกัน จากโลกนี้ไป ก่อนเฮาสิจากโลกนี้ไป เฮาสิเฮ็ดจั่งใด เฮาสิให้มีคะแนนบ่ สร้างคะแนน สร้างคุณงามความดีไว้ คือที่เฮาเห็นหลายหม่องหลายที่ คือทางโคราชเนาะ ทางโคราชก็มีคุณหญิงโมเนาะแม่เนาะ รูปงามเทอเลอไว้ นี่คืออยู่ใกล้เฮา ผู้หญิงที่มีความกล้าในทางประเทศ ทางประเทศ ซ่อยเหลือประเทศได้หลาย นี่เพิ่นก็สร้างอนุสาวรีย์ไว้ ทางธรรม บัดนี้ทางธรรมก็มีหลายคือกัน ครูบาอาจารย์หลายรูป หลวงปู่หลวงตา เฮาก็ได้ไปกราบไปไหว้ระลึกถึงคุณของเพิ่น นี่คือต้องสร้างไว้เนาะ เมื่อเราได้เกิดมาในโลก ในล่าโลก ได้พ้นโศกพ้นภัยสบายแสน จึงควรสร้างสิ่งชอบไว้ตอบแทน ให้เป็นแดนดื่มสุขขึ้นทุกกาล คือพ่อแม่ครูบาอาจารย์ หลายท่านหลายคน หลายท่านหลายรูป ที่เพิ่นได้สร้างคุณงามความดีไว้ เฮาเด้ เฮาได้ศึกษาละบ่ อายุปูนนี้เนาะ หลายท่านหลายคนกำลังฟังอยู่ กำลังศึกษาแม่ เพราะว่ากำลังศึกษา เดี๋ยวนี้ป่วยอยู่ ก็ฟังวิทยุอยู่ เพิ่นว่า ฟังไป ฟังครูบาอาจารย์เฮา ฟังเรื่องการเกิด การแก่ แก่แล้วยังบ่แล้ว ยังมีเจ็บ เจ็บแล้วยังบ่แล้ว ยังสิมีตาย สุดท้าย หมดซุคน คันแม่ปูนว่าเบิดซุคน เอา เจ้าอย่ามาแซงข้อยเด้ เพราะว่าบ่แม่นแซง แต่บ่พร้อมกันเนาะแม่ใหญ่เนาะ ตายเบิด เห็นบ่ พ่อแม่พี่น้องเฮา หลาย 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 หลายรุ่นแล้ว ไปไสเบิด เฮาก็สิคือกัน เฮาก็สิคือกัน แต่เฮาก็ได้ศึกษาแล้ว เฮาอย่าได้ประมาท สร้างเลยคุณงามความดี อยู่วัดเฮาก็ได้ อยู่เฮือนเฮาก็ได้ อยู่ไสก็ได้ เบิ่งใจเจ้าของ อย่าไปเล่าล้านผู้อื่น อย่าไปว่าผู้นั้นจั่งซั้นล่ะ ผู้นี้จั่งซี้ มันสิเข้ามาในนรกทางใจ อย่าสร้างนรกทางใจของตัวเอง มันสิเผาเฮา มันสิเผาจิตเผาใจเฮา ผู้เฮาซังเขา เขาบ่ฮู้ เขาก็เฉยอยู่เนาะ แม่เนาะ เพิ่นว่าอย่าไปสร้างความฮักความซัง ความอิหยัง มีอันคำกลอนอยู่ แต่ว่าแม่ปุ้นจื่อบ่ได้ นี่ล่ะคือเอาเข้ามาศึกษาสิ่งต่างๆ ในชีวิตประจำวันของเฮา ชีวิตประจำวันเฮานี่ ตื่นมื้อเช้าเด้ เห็นหน้าข้อยว่าหยังเด้ หลายคนนอนบ่ตื่น เดี๋ยวนี้ก็มีคือกัน นอนบ่ตื่นก็มี นอนบ่ตื่นเลยเด้ บ่แม่นนอนตื่นสายเด้ ทุกมื้อนี่โรคมันหลาย เพราะว่าคนเฮานี่สิเป็นโรคนี่หลาย โรคนอนบ่ตื่น ล้มลงหน่อยๆ ก็ได้ไปผ่า ล้มลงน้อยเดียวก็ว่าได้ผ่าสมอง แต่พ่อแต่แม่เฮามีอยู่บ่ บ่มี แต่ก่อนบ่มีผ่าสมองเนาะแม่เนาะ อันคันว่าผ่าจั่งซี้ เพิ่นก็ต้องลดลงลดชนไปซั้น อันนี้ล้มลงค่อยๆ ก็ได้ผ่า แต่เฮาก็ประมาทบ่ได้ ถ้าเฮารู้สึกวิงเวียนจักหน่อย เฮาก็นอน นั่งพักผ่อนนอน เฮาอย่าไปฝืน โรคคุมื้อนี้มันร้ายแรง มันทำให้เฮา คนเป็นหยังค่อยเป็นโรคสมอง โรคเลือดแตก เส้นเลือดแตกนี่ ได้ผ่าสมอง มันแตกก่อน มันค่อยล้ม มันแตกก่อน มันค่อยล้ม หมอวินิจฉัยแล้วว่ามันแตกก่อน มันค่อยล้ม ลางคนว่าเพิ่นล้มแล้วล่ะ เส้นเลือดในสมองแตก มันแตกก่อน มันค่อยล้มลง บ่รู้สึกตัวน่ะ คือมันแตกแล้ว หลายท่านหลายคนที่เป็นนอนเจ้าหญิงนิทรา เจ้าชายนิทรา ให้เขาดูแลเอาข้าวอาหารเข้าทางปากนี่ หลายคุมื้อนี้ มีคุบ้าน แม่ปุ้นพิจารณาแล้ว มีคุบ้าน เดี๋ยวนี้นะ แต่เฮาก็อย่าได้ประมาท ถ้าเป็นสิเมื่อยๆ สิไปเฮ็ดเวียกสิเมื่อยๆ เนี่ย เซาโลด อย่าฝืน อย่าฝืนไปทำ มันสิเป็นจั่งซี้ มันสิเป็นได้ผ่าสมองหลายคน บ้านเฮานี่ก็มี เดี๋ยวนี้ก็มี นอนมืนตาอยู่ซื่อๆ ถ้าแต่เขาเอาให้กิน อิหยังก็ดี เนาะแม่ นี่ล่ะเพิ่นว่าโลกมันเปลี่ยนไปหลาย ก็เลยอยากให้เฮาได้ศึกษา อย่าละเว้น ศึกษาธรรมะ ศึกษาตัวเอง ให้มันเข้าใจ การเกิด การแก่ การเจ็บ การตาย เฮายังสิได้มีทุนไว้ ทุนเด้ มันจึงสิรับได้ ลางคนบ่ได้ศึกษารับบ่ได้เด้ ถ้ามีญาติพี่น้องเป็นนี่รับบ่ได้ ญาติพี่น้องไปนอนอยู่โรงพยาบาลก็บ่อยากไปเบิ่ง เพราะว่ารับบ่ได้ บ่คิดว่ามันสิเป็นแบบนั้น แต่เฮาได้ศึกษาเด้ บาดนี้เฮาได้ศึกษาธรรมะแล้ว การเกิดแก่เจ็บตายนี่ เฮารับได้ เฮาเลยอยากไปเบิ่ง อยากไปพิจารณาเนาะแม่ จั่งว่าแม่ปุ้นเว้าอยู่ว่าเซาว่า เคยไปพิจารณาศพ เคยได้พิจารณาคนกำลังจะตาย ก็เลยเคยได้ไปหันใจลองเบิ่ง ว่าหันใจส่ำนี้มันเมื่อยส่ำใด การหันใจ เขาเจ้าเซาหั้นนะ เฮาก็ลองกลั้นใจลองเบิ่ง อ๋อ เขาเจ้าเมื่อยส่ำนี้ บ่ย้าน บ่มีการย้าน แต่ก่อน โอ้ย ย้าน ไปงานเฮือนดีจั่งซี้ก็ โอ้ย ย้านแท้แม่ใหญ่ ทุกมื้อนี้บ่ย้าน มีแต่อยากเบิ่ง บาดนี้ เวลาเฮาไปงานศพเนาะ เพิ่นสวดอภิธรรม เพิ่นใส่โลงเย็นเนาะแม่เนาะ โลงเย็นเด้ ทุกมื้อนี้ใส่โลงเย็น บาดนี้เพิ่นก็มีกระจกแม่นบ่ เทิงๆ นี่สิมีกระจก แม่ปุ้นชอบไปส่องเบิ่ง เพิ่นก็เอาเผยหน้าออกเนาะ เฮาก็ไปส่องเบิ่ง แต่ละคน แต่ละคนนี่ สีบ่คือกัน สีบ่คือกัน ตายคือกัน แต่ว่าสีบ่คือกัน แต่ลางคนคือตาย คือจั่งตายเน่า คือโดนแล้วนี่ก็มี แต่ว่าตายมื้อคือกัน ลางคนนี่สิเหลืองอร่าม เนื้อนุ่ม จับขึ้นก็ได้ เวลาเฮาไปขึ้นเมรุแล้ว เปิดหีบแล้ว จับมือ จับนี่ จับขึ้นก็ได้ บ่มีแข็ง เหลือง นี่ก็มี เฮามาศึกษาแล้ว อ๋อ บาดนี้เฮาก็ศึกษาประวัติพร้อมเด้บาด ศึกษาประวัติผู้ป่วยพร้อมเด้ ผู้ป่วยผู้นี้เคยได้สะสมบุญบ่ เคยฟังเทศน์บ่ มันสิเป็นคือว่าบ่ แม่ปุ้นก็ซักประวัติเบิ่งพร้อมเด้ แต่ส่วนมาก ส่วนมากผู้ที่บ่ได้ศึกษานั่น ผู้บ่ได้ศึกษานี่สิเป็นสี คือเน่านี่เนาะแม่เนาะ แต่ว่าตายคือกันอยู่ แต่เป็นคือศพตายโดน ผู้ได้ศึกษาฟังไปตลอดนี่ ฟังป่วยอยู่ก็ฟังวิทยุไปตลอดนี่สิ เป็นสีเหลืองเลยแม่ สีเหลือง บาดนี้ เวลาขึ้นเมรุแล้วเปิด เฮาก็จับ ยกแขนขึ้นก็ได้ เฮานี่ล่ะเป็นผู้จับยกขึ้น อ่อนนุ่ม กะให้กำลังใจผู้ที่ศึกษา ผู้ปฏิบัติธรรมเด้ เร่งเข้าไป เร่งศึกษาธรรมะขององค์สัมมาสัมพุทธเจ้า เร่งเข้าไป หูของเฮานี่ อย่าไปฟังสิ่งที่มันสกปรกเข้ามา คนฮ้ายกัน คนด่ากัน คนเว้าพื้นกันนี่ หลีกหนีโลด อันนี้คือเป็นขยะ มันเป็นขยะของหู แล้วก็เป็นขยะของจิตใจของเฮา คันเฮาหลีกได้หลีกเลย อย่าให้มันได้ยิน อย่าได้ยินคนฮ้ายกัน ด่ากัน เถียงกัน มันเป็นขยะ ให้เอาธรรมะนี่ของครูบาอาจารย์นี่เข้าไปเฮ็ดเวียกไปเนาะแม่ เฮ็ดเวียกไป ไผมีเวียกหยัง มีผู้ใดเลี้ยงหลานก็กวยหลาน ฟังไป ความสุขมันสิไปไสเนาะ ลองเบิ่งเด้อ ญาติธรรมผู้ใดบ่ทันได้เข้าใจการศึกษาการฟัง แท้ที่จริงคือจิตตภาวนาก่อนนอน 2 ชั่วโมงแม่นหยัง ฟังไปเถาะแม่เจ้า นอนฟังกวยหลานพร้อม บ่แม่นว่าเพิ่นว่าบ่ได้อยู่วัด บ่ได้ศึกษาเด้ อยู่เฮือนเฮาก็ศึกษาได้ ค่ะ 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 เอา มื้อนี้สถานการณ์บ่เรียบร้อยเนาะ ขอปิดสถานีค่ะ ธรรมะสวัสดีค่ะ